ไปทำบุญตี้วัดกั๋นในวันพูก 16 นาฬิกากับ 6 นาที บ่าย 4 โมงแลงกับ 6 นาที หลายท่านก็เกียมตั๋วตี้จะเลิกงาน ป้ออุ๊ยแม่อุ๊ยก็รอลูกหลานเลิกจากโฮงเฮียน บางท่านบางคนก็เตรียมกับข้าวกับป๋า ข้าวน้ำข้าวแลง บางท่านบางคนก็เดินทาง ใจ๊รถต๋ามท้องถนน ก็ฟังรายก๋านวิทยุไปตวย เป๋นกู้กั๋น เป๋นเปื้อนในก๋านเดินทาง เป๋นเปื้อนร่วมเดินทาง ขับรถขับลาก็ระมัดระวังเน่อญาติโยม บางพื้นตี้ก็มีฝนตก ก็หื้อใจ๊ความระมัดระวังอย่างดี บางทีก็จะไปประมาท บ่ต้องไปขี่ฟั่งฟ้าวล้ำไป มันเกิดอุบัติเหตุไปแล้วมันจะเสียใจ๋เนาะ เข้าของก็เสียหาย รถก็เสีย จะมาเป๋นเรื่องเป๋นราวกั๋น มาโต้เถียงกั๋น แหมใผผิดใผถูก โอ้ บ่ได้เถิงบ้านละ บางทีก็เสียความฮู้สึกแถม ขอหื้อใจ๋เย็นๆ เนาะ ญาติโยมท่านตังหลาย ตะกี้ช่วงแรกก็มีอยู่เก้าสาย นึ่ง แม่มาวขี้เหล็ก สอง ป้อน้อยบุญปั๋นเสาหิน สาม อันนี้แม่ปราณีหนองแต้น สี่ สารภี ห้า เมืองฝาง หก อันนี้อุโมงค์ป่าเส้า เจ็ด แม่จันต้ากาน แปด ขุนคงหางดง เก้า แม่ย้อยสันทราย มีคำถาม คำถามเกี่ยวกับตานขันข้าว แล้วก็เฮาก็ถามช่วงนี้ก็ถูกต้องละ ถูกกาละเวลาเนาะ ส่วนใหญ่ก็โยมก็คงจะสงสัยเรื่องตาน ก็คำถามเหล่านี้นั้นก็มีเดิมตั้งแต่เดิม แต่เมื่ออาตมาภาพเขาจัดรายก๋านใหม่ๆ ตั้งเมื่อ โอ้ เมินละ ปี๋ 46 47 แล้วดู เมื่อก่อนก็ถามกั๋นเถิงเรื่องตานในวัด ตานนอกวัด ผีต๋ายโหงเข้าวัดบ่ได้ ผัวต๋ายเมียบ่หื้อตาน เมียต๋ายผัวบ่หื้อตาน นี่ ลูกต๋ายป้อแม่บ่ตานละ มันบ่ได้ นี่แหละ ก็มีคำถามเหล่านี้ขึ้นมา คำถามตี้โยมถามนี่ก็ดีแล้ว ถูกต้องเนาะ โยมถามมา บางทีบางท่านก็ เออ เปิ้นถามอย่างอี้ ก็ถูกใจ๋ลูก เฮาก็ตั้งใจ๋ เฮาใค่ถามเหมือนกั๋น แต่เฮาบ่กล้าจะกดโทร เมื่อมีคนถามก็ เออ ถามอย่างเงี้ย ถูกใจ๋แล้ว อี้นะ คำถามแรกตี้ถาม โยมอยู่สารภีว่า วันปุ๊ดบ่ดีตานขันข้าว วันปุ๊ดบ่ดีตานขันข้าว เพราะมีความเจื้อว่า ตี้เจื้อกั๋นต่อๆ มาว่า วันปุ๊ดผีบ่กิ๋น นี่ อ้าว วันปุ๊ดผีบ่กิ๋น เป๋นจาใดเปิ้นบ่ตานวันปุ๊ด อาตมาก็บ่ได้เป๋นผู้ชำนาญ แต่จะเท้าความ เพราะว่าก่อนนั้นก็จัดรายก๋านตวยครูบาอาจ๋ารย์เนาะ ครูพักลักจ๋ำ ถามครูบาอาจ๋ารย์ตวยพ่อง ถามพระสงฆ์เปิ้นพ่อง ถามป้อน้อยป้อหนานอะหยังเปิ้นพ่องอี้นะ เออ ถามแผวเจ้าทรง อาตมาเกยถามนะ ไปถามนั้นเป๋นใดอันวันปุ๊ดผีบ่กิ๋นเจ้าป้อ ก็เกยเหมือนกั๋น เออ เกยไปสนทนาเหมือนกั๋น ด้วยความเจื้อของโยมแบบพื้นบ้านเฮาเนาะ อันนี้ก็บ่ขัดกั๋น ทีนี้ก็ได้ข้อมูลขึ้นมาว่า วันปุ๊ดเนี่ย เรื่องแรกดั้งเดิมคือว่าเปิ้นบ่เลี้ยงผีวันปุ๊ด ผีในตี้นี้ก็คือหมู่เจ้าตี้ เออ หมู่เลี้ยงผีเจ้าตี้ ตี้เปิ้นไปบนไปหยังอี้นา อู้เถิงนา เมื่อก่อนนา เปิ้นสมมุติว่าเฮาไปทำก๋านเกษตร เฮาไปบนไว้อี้เนาะ เออ ปี๋นี้ขอเฮาได้สักแสนนี่นะ ได้ต๋ามเป้าหรือว่าเกินเป้า เปิ้นก็เว้น บ่เลี้ยงผี บ่เลี้ยงผีวันปุ๊ด อันนี้หมายเถิงเลี้ยงผีตั๋วนี้ บางทีคนป่วยคนหยังอี้เนาะ คนป่วยคนหยัง ความเจื้อของบ้านเฮาเนี่ยมันผีตั๊กเอ้ยเต๊อะ เอ้า อันนี้เฮาจะอู้เถิง อันนี้ระดับจาวบ้านนะ ระดับบ้านๆ เฮาก็ว่าผีมาตั๊ก เออ บ่ดีเลี้ยงผี ก็คือผีบ่กิ๋นวันปุ๊ด อี้เนาะ ทีนี้ก็อาตมาก็พยายามถามครูบาอาจ๋ารย์ตวย แล้วก็ถาม เจ้าป้อเปิ้นตวย เจ้าป้อเป๋นใดเปิ้นบ่กิ๋น โอ้ ก็กิ๋นนะก้า เปิ้นก็ว่าอี้ เพราะว่าวันปุ๊ดนี่เปิ้นไปผสุมกั๋นนี่เนาะ เปิ้นไปผสุมกั๋นดอยเจียงดาวปู้นนี่นะ อันนี้เป๋นความเจื้อเน่อโยมเน่อ จะเท็จจริงอย่างใดโยมก็พิจารณาเอาเอง บ่ใจ้ว่าอาตมาอธิบายแล้วอาตมาไปฟันธงว่าต้องเป๋นอย่างอี้ หื้อญาติโยมพิจารณาเอาต๋ามความเจื้อนะ บ่เจื้อก็บ่เป๋นหยัง เจื้อก็พิจารณาเอา ก็แล้วแต่ อันนี้นะ เปิ้นว่าไปผสุมกั๋นวะ เปิ้นไปผสุมกั๋นดอยหลวงเจียงดาวปู้นนะ เปิ้นว่าทุกต๋นนะอี้นะ เปิ้นไปหั้น ทีนี้ถ้าเฮาบ่ตาน ปิ๊กมาแล้วจะเอาหยังกิ๋น เปิ้นก็ว่าอี้ ก็ตานไป ถ้าปิ๊กมาก็ยังได้กิ๋นอยู่ เหมือนเฮาดาขันข้าวละไว้นะ สมมุติว่าญาติโยมเขาอยู่ตวยกั๋น สามีภรรยา ภรรยาก็เยียะกิ๋นเยียะว่าหื้อตี้บ้าน สามีไปลงต้งลงนาไปสวน เออ สู ข้าจะไปยื้อผ่อสวนกำเน่อ ก็ไปปู๊น เดี๋ยวข้าจะดาของกิ๋นละไว้หื้อนี่ มีในตู้หั้นเน่อ โยมเองก็เหมือนกั๋น บางทีเฮามีลูกมีหลาน ตั๋วโยมบ่อยู่บ้าน แต่โยมทำกับข้าวละไว้หั้น ละอ่อนเลิกโฮงเฮียนมา บางทีก็โทรศัพท์ อันข้าวมีไหน ละอ่อนเลิกโฮงเฮียนจะกิ๋นข้าว ก็โทรหาลูกหาหลาน เออ อี่แม่เยียะหื้อแล้วเน่อ ของกิ๋นมีในตู้หั้นน่ะ เอาไปอุ่นคนเดียว แน่ มันก็ทำละไว้หื้อเขา ก็เหมือนเดียวกั๋น ตานขันข้าวนี่ เฮาตานละไว้หั้นน่ะ เถิงแม้เปิ้นบ่ได้ ถ้าจะเจื้ออย่างตี้เปิ้นว่าผีบ่กิ๋นวันปุ๊ด เถิงแม้เปิ้นบ่ได้ บุญเหล่านั้นก็ยังอยู่หั้นรอเปิ้น เปิ้นก็รอเสวย เปิ้นก็รอตี้จะมาเสวยบุญ ของกิ๋นของตานตี้ป้อแม่ญาติโยมเขาตานหื้อเขา เนี่ย อันนี้ถ้าเฮาบ่ตาน เฮาจะเลี่ยงเหีย หื้อมันสบายใจ๋ เฮาก็ตานเหียวันนี้ แล้วก็ตานวันฮือก็ได้ ถ้าสมมุติเฮาจะเลี่ยงว่าบ่ต้องตานวันปุ๊ด เปื้อความสบายใจ๋ก็ตลอดทั้งเดือน ตั้งแต่เดือน 12 ออกค่ำ จ๋นเถิงเดือน 12 ดับปู๊นก่อน จะแฮม 1 ค่ำวันฮือ แฮม 2 ค่ำ แฮม 3 ค่ำ ไปตานแฮม 8 ค่ำปู๊นก็ได้ เนาะ อันนี้ก็ขึ้นอยู่กับความสบายใจ๋ แล้วก็พิจารณาเอาเอง ถามว่าตานวันพูกจะได้ก็ได้ ตานวันพูกก็บ่เป๋นหยัง แล้วเปิ้นจะได้ฮับก็ อันนี้อาตมาก็บ่มีสิทธิ์จะไปฮู้ เพราะอาตมาก็บ่ฮู้ว่าสัตว์โลกตั๋วใดจะได้ฮับเนาะ หมู่เปรตหมู่ผีท่านนึ่งท่านใดได้ฮับกรรมได้ฮับ แล้วแต่ภพภูมิตี้เปิ้นไปเกิด ถ้าเปิ้นไปเกิด เฮาก็บ่ฮู้ว่าเปิ้นไปเกิดภพภูมิใดเนี่ย ถ้าเปิ้นไปเกิดภพภูมิ เปิ้นไปดีแล้ว เปิ้นไปสูงกว่านั้น เปิ้นก็มีอาหารของเปิ้น เป๋นเตวุตเตวดา ของกิ๋นของตานเฮาก็บ่เถิงอะ เพราะว่านึกได้ก็เป๋นติ๊บ แต่ผลบุญนั้นมีอยู่ แต่ถ้าเปิ้นไปอยู่ภพภูมิตี้ต่ำ บุญกุศลตี้ลูกหลานอุทิศบุญหื้อเปิ้นก็ไปเติม หื้อเปิ้นได้ปันป้นนะ ถ้าไปเป๋นเปรต เปรตประเภทอื่นๆ ก็บ่ได้ ต้องได้ประเภทเดียวคือปรัตถตูปชีวีเปรต คือได้เฉพาะเปรตประเภทนี้ เป๋นเตวดาก็เพียงแต่อนุโมทนาอย่างเดียว อนุโมทนาบุญอย่างเดียวละนะ อันนี้ก็ฝากญาติโยม ถ้าเป๋นภพภูมิเดรัจฉาน เฮาจะตานหื้อ ไปเป๋นเดรัจฉาน เปิ้นก็มีอาหารนะ มีอาหารของแต่ละภพภูมิ ถ้าว่าเฮาทำไป ทำไป บุญกุศลนั้นก็เป๋นของเฮา อย่างน้อยเฮาก็แสดงความกตัญญู อันนี้คุณธรรมตั๋วนี้ก่ะ ตั๋วคนตานนี่ก็จะได้คุณธรรมข้อนี้นะ ญาติโยม เรื่องจะไปเถิงบ่ไปเถิงนี่ก็แล้วแต่ภพภูมิตี้เปิ้นไปเกิด แล้วบุญกุศลอันนั้นก็ยังคงอยู่นะ ญาติโยมท่านทั้งหลาย อันนี้เป๋นความกตัญญูของเฮาเนาะ อันนี้กำถามตี้ว่าวันปุ๊ดบ่ดีตานขันข้าว ตานไปเต๊อะโยมเนาะ บ่เป๋นหยัง แต่ถ้าเฮาจะเจื้ออย่างเก่าอย่างเดิม เฮาว่าบ่ตาน เฮาก็ไปตานวันผัดเอา ตานวันฮือ หรือว่าบางท่านก็เลี่ยงตานวันนี้เหียนะ อันนี้เป๋นต้น ต่อมากำถามตี้ถามว่า อันนี้อยู่สันทรายเนาะ แม่ย้อยถามว่า ญาติผู้ต๋ายหลายๆ คน แล้วเฮาก็เอาครัวตานนั้นมารวมกั๋น เฮาจะตานได้ก่อ อันนี้ก็ตานได้เนาะโยม ขณะตี้เฮามีชีวิต เฮาอยู่ครอบครัวเดียวกั๋น เฮาก็ยังกิ๋นข้าวตวยกั๋น สามีภรรยา เถิงเวลาคาบข้าวมา กิ๋นคนจ๊อกคนแจ้งนี่มันก็บ่เปิง มันตึงบ่เปิง มันตึงบ่ดี ถ้าเถิงเวลา เอาบ่ต้องไปเถิงเรื่องคนต๋ายอะ คนอยู่เนี่ย บ่ว่างานอะหยัง ฮ้องกั๋นกิ๋นข้าว มากิ๋นเป๋นหมู่เป๋นหมู่ มากิ๋นข้าวตวยกั๋น ก็ว่าจะเอาโควิด ถ้าโควิดนี่แยกกั๋นกิ๋นก่ะ แต่ในครอบครัวเฮา เฮากิ๋นข้าวตวยกั๋นนะนะ เถิงแม่เจ๊าแม่แลงอะ มันก็ไปมีปัญหา ก็กิ๋นข้าวตวยกั๋นหั้นเนาะ สถาบันครอบครัวมันอบอุ่นดีนะ ตานขันข้าวนี่เฮาเอาสวยเป๋นมติเอาก่ะ บางท่านเปิ้นเข้าใจ๋ เปิ้นก็ทำไปเป๋นหม้อ เป๋นหม้อ เป๋นหม้อ บ่ต้องไปแยก แต่ถ้าเฮาจะแยกก็ได้ เถิงเวลาก็เอามารวมกั๋นอยู่ดี อย่างเวลาเฮาแยกคือมันแล้วใจ๋ขณะนั้น ในขณะตี้เฮาเกณฑ์แป๋งเป๋นขันเป๋นขัน แต่เถิงเวลาแล้วเปิ้นก็เอามารวมกั๋นอยู่ดีอะ บุญนั้นเป๋นสัดเป๋นส่วนไปลอ ตกมาเจ๊าเป๋นดังข้องไง ตกมาขวายเป๋นแผ่นค้ำแผ่นผ้าอี้ลอ ญาติโยม เปิ้นขาดอันใด บุญตี้เฮาอุทิศเปิ้นจะไปเติมแปรสภาพ เปิ้นฮ้องว่าแปรรูปไป มณิโชติ มณิโชติรโสยถา แปรสภาพไปลอ เหมือนแก้วมณีโชติ บ่ใจ้ว่าเฮาตานหอนึ่งจะลอยเป๋นหอนึ่งไปโม่งโล่งโม่งโล่งลอ แปรสภาพไป บางท่านเปิ้นขาดเสื้อผ้าก็เป๋นเสื้อผ้าไป บางท่านเปิ้นขาดอาหารก็เป๋นอาหารไปลอ เปิ้นหนาวเปิ้นก็ได้ผ้าห่ม เปิ้นฮ้อนเปิ้นก็ได้เย็นเนี่ย ฮ้อนบ่ได้อาบ อยากบ่ได้กิ๋นเนี่ย ถ้าเปิ้นขาดอันใด ของกิ๋นตานหมู่นี้ เปิ้นจะแปรสภาพไปลอ ไปเติมหื้อเปิ้นได้อย่างอั้นตี้เปิ้นขาดไปเนี่ย เหมือนกับในธรรมเปตพี ในธรรมเปตพีตี้พระเจ้าพิมพิสารตานหื้อญาติก็เหมือนเดียวกั๋น เปรตบางต๋น ป๊นภูมิเปรตเป๋นเตวดาไปเลยก็มี เพราะว่าบุญตี้อุทิศบุญหั้นน่ะ บ่ากองอุทิศปุ๊บ มาเลื่อนระดับจากเปรตเนาะ ขึ้นไปเป๋นเตวดาเลยก็มี คือขาดอันใดเปิ้นก็ได้อันนั้น ขาดเสื้อผ้าก็ได้เสื้อผ้านะ หิวก็ได้กิ๋น ฮ้อนก็ได้อาบ อยากก็ได้กิ๋นเนี่ย อันนี้เปิ้นจะไปอย่างอั้น อันนี้ถ้าเฮาจะเอารวมก็ได้ สบายใจ๋เฮาก็เขียนใบหื้อครูบาอาจ๋ารย์เหียเนาะ เฮาเป๋นใผ เฮาเป๋นคนตาน เฮาเป๋นใผ ตานหื้อใผก็เขียนจื้อเรียง เรียง เรียง หื้อเปิ้นฮ่ำกำเดียวหั้น ก็ว่าจะเขียนเป๋นซองเป๋นซองก็แล้วแต่โยม ตางตี้ดีอาตมาอย่างถ้าศรัทธามีหลายเนี่ย อย่างญาติโยมมีหลายๆ เนี่ย ตานขันข้าวอะ อาตมาแนะนำหื้อโยมหยาดน้ำเองเลย กรวดน้ำหรือว่าหยาดน้ำคนเดียว สมมุติว่าพระสงฆ์เปิ้นนั่งปันป้อน ศรัทธาตานขันข้าวนั่งหั้น 10 คนเนี่ย บางทีพระก็บ่ใจ้จะนึกเถิงหน้าญาติโยมตี้ต๋ายไปแล้วได้หมด มันก็ขนาดคนเป๋นยังนึกบ่ใค่ออก บางทีหันหน้านึกจื้อบ่ออก แต่ตั๋วโยมคือเจ้าศรัทธาจะตานหาป้อหาแม่เฮา เฮาก็ย่อมนึกเถิงหน้าป้อแม่เฮาได้ คือญาติใผญาติมันอะ ขณะตี้พระเปิ้นตั้งยถา เฮาก็นึกเถิงหน้าญาติของเฮา แต่ละคนเฮานึกของใผของมัน บ่จะไปสูนอย่างอื่น จะไปอย่างอื่น หื้อตั้งใจ๋ดีๆ ยถาหื้อผี สัพพีหื้อคน แล้วขณะตี้พระเปิ้นปั๋นปอน เปิ้นอ่านจื้อปุ๊บ หน้าลอยมาโลด อ่านจื้อป้อเฮาแม่เฮา หน้าป้อนั้นแม่นั้น เฮาก็นึกหน้าเปิ้น จะไปหัวกับโทรศัพท์ บางทีโทรศัพท์ดังขึ้นมาขณะนั้น เฮาก็ปิดเหีย เฮาบ่ถ้าสนใจ๋เตื้อ บางทีฮับปอนอยู่ดีๆ ลุกไปอู้โทรศัพท์เหีย มันปุ๊ดไปเหีย ขาดต๋อนไปเหีย ใจ๋บ่ตั้งละทีนี้ บางทีบางครั้งมันก็มีเหมือนกั๋นนะ แปลกเหมือนกั๋นนะ เวลาอื่นก็บ่มีใผโทร เวลาเฮาจะฮับปอน เวลาเฮาจะแผ่เมตต๋า โทรอยู่หั้น ก่อนมาอั้นก็โยมก็กดหื้อเขาฟังเลย เขาโทรมากดหื้อเขาฟัง ได้ยิน ถ้าเขาอนุโมทนาตวย เขาก็จะฟังปั๋นปอนจ๋นจบ เขาจะฟังหยาดน้ำจ๋นจบ ถ้าเขาฮู้ บางคนมันมีธุระ เปิ้นก็กดวางอย่างอี้ก็มี บ่ต้องอะหยังจ๋ำเป๋นอย่างใดก็จ้าง ปั๋นปอนบ่ใจ้เถิงชั่วโมง 10 นาทียังบ่เถิง เฮาก็ตั้งใจ๋ดีๆ เอาเนาะ อันนี้แนะนำหื้อเน่อ ถ้าตานขันข้าว ถ้าเป๋นไปได้ก็เอาลูกเอาหลานไปตานตวย กำอั้นเขาจะบ่จ้าง ดาอย่างอี้เน่อ ตานหื้ออุ๊ยหม่อน ตานหื้ออุ๊ย ตานหื้อป้อหื้อแม่เน่อ ตานเป๋นอย่างเป๋นอย่าง หื้อเขาไปตานตวย ละอ่อนน้อยละอ่อนใหญ่เนี่ย หื้อเขากาบเขาเกณฑ์ หื้อเขาฝึกเขา ก็เหมือนอันนี้เสี้ยงเจ้นเฮา เสี้ยงจูบเฮา ศรัทธาเฮานี่มันก็จะจ้างกับเฮาแต่อันน่ะนะ อันนี้ฝึกไว้ตานได้เน่อ โยมเน่อ ตานเต๊อะ หรือจะแยกเป๋นขัน ก็เอาแล้วแต่โยม ต๋ามสบาย เอาตี้สบายใจ๋ หรือจะเอารวม อันนี้เป๋นทำกับข้าวมา เอาข้าวมาหม้อนึ่ง แก๋งหม้อนึ่ง ผลไม้เหีย อันนี้เอาตานรวดกั๋นเน่อตุ๊ลุง ตานรวมกั๋นเน่อ ต๋ามจื้อนี้เน่อ แล้วก็หื้อพระเปิ้นฮ่ำไป เถิงเวลาปั๋นปอนเสร็จแล้ว เปิ้นก็ตึงเอาไปจัดแจ๋งต๋ามนั้นน่ะ ญาติโยม ห่อนึ่งเป๋นห่อ เป๋นห่อ เป๋นจ๊อก เป๋นจ๊อก เถิงเวลาเอามารวมกั๋นหมดอะ คั่วโฮะเลย อันนี้คือได้ประโยชน์ นึ่ง เฮากึ๊ดเถิง บางทีอย่างโยมเขาตานปี๋ใหม่เมือง ไปผ่าอันบ่าแต๋ง ผ่าบ่าเต้าเป๋นแว่น เป๋นแว่น เถิงเวลาตานแล้ว โป้ เป๋นต๋าได้กิ๋นโยมเหย บ่าเต้าแหลวแฝ่น เป๋นแว่นสักกำ แหลวแฝ่น เนี่ยมาเอามาเป๋นแก่น เอาตานเป๋นแก่นรวดเลย เถิงเวลาตานเป๋นแก่นหั้นเลย เก็บได้วันสองวันก็ได้ ปอดีเฮาปาด ปาด ปาด ซอย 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 ใส่ถุง เป๋นถุง เป๋นถุง เถิงเวลาพระเณรปั๋นปอนแล้ว เอาใส่กะละมังถอกจ้ง ถอกจ้ง แล้วเหีย จะมาเตกิ๋นนะก็บ่น่ากิ๋นละ มันบ่น่ากิ๋น แต่โยมนี่คือความสบายใจ๋ของคนอยู่ เปิ้นปอใจ๋จะดาอย่างอั้นก็เป๋นอย่าง ถ้าบ่หลายนี่ดีก่ะ ถ้ามีก้าตั๋วโยมกับครอบครัวดีก่ะ เพราะว่ามันเดี่ยวหรอก แต่ถ้าหมู่หลาย ถ้าเทศกาลปี๋ใหม่เมืองก้าอะ เข้าพรรษา ออกพรรษา ยี่เป็งก้าอะ ถ้าเอามาเป๋นย่อยอย่างอั้นนะ แก๋งก็เอาจ๊อกเป๋นถุง เป๋นถุงน้อยๆ เถิงเวลาก็เตใส่กั๋น เอามาอุ่นรวมกั๋นอยู่ดีอะ เตื้อซะเตื้อมันหลำต๋าไปเหีย อินดู บ่ได้ฉลองศรัทธาก็มี แต่ถ้าเฮาเอารวมกั๋นไปนี่มันดี ก็เอาสวยนั่นเป๋นมติเอา ตานห้าคนก็ห้าสวยนะ เปื้อความสบายใจ๋ ถ้าจะเขียนซองก็เขียนใส่หั้น จะใส่ซองเดียวก็ได้ แต่เฮาก็ต้องมีใบหื้อพระเปิ้นอ่าน สำคัญ ตานคือหยัง ตานคือขจัดความตระหนี่นะ คือความตระหนี่ถี่เหนียว อันนี้จุดประสงค์ของเปิ้น ตานจุดประสงค์คืออันนี้นะ แล้วก็ช่วงเดือน 12 นี่อย่างตี้โยมตี้อยู่ป่าเส้าอุโมงค์ว่านะ ก่อนตาน ขณะตาน หลังตานนะ ก่อนตานก็คือได้บุญตั้งแต่เฮาไปเกาะต๋อง มาแป๋งข้าวต้ม มาห่อขนม อันนี้คือก่อนตานไปเก็บดอกเก็บดวงดา ข้าวต้มขนมดา ของกิ๋นของหว่าเนาะ อันนี้เปิ้นฮ้องว่าบุพเจตนาก่อนตาน อย่างวันนี้โยมจะไปวัดวันพูก แม่แลงนี้ก็เก็บดอกเก็บดวง เก็บวันพูกนี่บ่ตันเนาะ ต้องเก็บแม่แลงนี้ ถ้าไปเก็บวันพูกบางทีก็ฝนมันตกใหม่ๆ เนาะ งูเงี้ยวเขี้ยวขอ บางทีมันซ่อนอยู่ เป๋นสัตว์เป๋นสิ่งต่างๆ มันตกอกตกใจ๋ มันจะฉกเฮา มาเจ๊า บางทีก็ฟั่งเป๋นยางเป๋นหยัง ดอกบางอย่างมันเป๋นยาง มันจะสะเด็นเข้าใส่หน้าใส่ต๋า อี้นะ เปิ้นก็หื้อระวัง บ่ได้ไปเก็บดอกเมื่อเจ๊า หื้อเก็บเมื่อแลงนะ เก็บดาครัวไว้เป๋นอย่างเป๋นอย่าง ห่อนึ่งเฮาก็เก็บไว้วันพูกเมื่อเจ๊า เฮาก็เอามาอุ่น นึ่งข้าวสุกแล้วก็เอาห่อนึ่งอุ่น อุ่นแล้วเฮาก็ไปตาน วันนี้บ่ใจ้ว่าบ่ดีตานนะ อย่างวันปุธก็ตานไป ญาติโยมท่านตังหลายเนาะ บ่เป๋นหยัง จะตานรวมอย่างโยมว่าก็ได้ ก็ว่าจะตานเป๋นขันเป๋นขัน อันนี้ก็ต๋ามใจ๋ แล้วแถมมานึ่งเผื่อไปเลย ตอบเผื่อไปเลยว่า ผัวต๋าย เมียบ่ดีตาน เมียต๋ายผัวบ่ดีตาน อย่างตี้โยมถาม ตานไปเน่อโยมเน่อ ใผจะมาฮู้ใจ๋กั๋นเต้ากับสามีภรรยา ต๋อนเป๋นคนเฮาก็ฮู้ว่าเปิ้นมักอะหยัง เปิ้นชอบอะหยังก็ตานไปเต๊อะ นะ อันนี้ตี้ว่าเนี่ยมันเป๋นกำคุ้มกำโค กำลุกตี้ไหนมาบ่ฮู้ ถ้าเฮาบ่ตาน ใผจะตาน เขาก็ท่อรออยู่หั้นน่ะ อย่างลูกต๋ายอะ เป๋นตี้เปิ้นว่าเปิ้นบ่หื้อป้อแม่ไปตาน คือบางคนทำใจ๋บ่ได้ บางคนลูกต๋ายอุบัติเหตุ ลูกต๋ายน้อย แต่ถ้าเฮาทำใจ๋ได้ เฮาก็บ่มีปัญหาหยัง บางคนเศร้าใจ๋อยู่หั้น ปั๋นปอนก็ไห้เหีย เอ่ยจื้อลูกน้อยก็ไห้อะ อันนี้คือบางคนใจ๋เปิ้นบ่เข้มแข็งปอ แต่ถ้าใจ๋เฮาเข้มแข็งปอ เฮาก็ไปตาน ก็ลูกเฮารอกิ๋นกับใผ ก็รอกิ๋นกับแม่ มันก็แม่บ่ตานหื้อแล้วจะหื้อใผตาน บ่เหลือคนเฮา เฮาอยู่ตวยกั๋นนี่ ต๋ายจากกั๋นไปก็จะตานหื้อกั๋นก็ 7 วัน กำนั้นก็เดือน กำนั้นก็รอ 12 เป็ง กำนั้นก็รอเมื่อใดเข้าฝันเมื่อใดก็บ่ตาน รอหื้อเข้าฝันก่อนเนี่ย แล้วก้าคนเฮาอยู่บ่ได้ บ่ได้ เฮายังกิ๋นวันตึงสามคาบก่อน จะไปรอตานกั๋นแถมเมื่อใด ตานเต๊อะ ญาติโยม ต๋ามวาระโอกาส แถมอย่างนึ่งเฮาก็ได้สงเคราะห์พระเณร พระสงฆ์องค์เณร เปิ้นอยู่วัดอยู่วา เฮาได้สงเคราะห์เปิ้น โยมยังบางท่านเปิ้นยังตานกู้เจ๊า ตานอย่างใดท่านก็ใส่บาตรกู้เจ๊า โยมบางคนนี่ใส่บาตรกู้เจ๊า ขออุทิศบุญหื้อกับญาติเน่อ ใส่บาตรครั้งนี้ก็ตานกู้เจ๊า ใส่บาตรตลอด อันนี้เปิ้นยังตานตึงวันนะ สั่งสมไป ทำไปทีละเล็กละน้อย ทำไป ทำไป แต่ตี้เฮาจะตานกั๋นวันพูกนี้ อันนี้เปิ้นฮ้องว่าตานต๋ามเทศกาล ประเพณีบ้านเฮาเมืองเฮาเปิ้นทำกั๋นอย่างนี้ เฮาก็ทำกั๋นไปเนาะ ศรัทธาญาติโยม แล้วแถมอันนึ่งผี ตี้บ้านเฮาจั้งอู้กั๋นว่าผีต๋ายโหง ผีต๋ายพาย ต๋ายโหง เข้าวัดบ่ได้ อันนี้ก็ มันก็แล้วแต่ความเจื้อนะ ความเจื้อนะ อันนี้ ถามว่าเข้าวัดได้ก่อ ก็เข้าแผวตุ๊เจ้าปู้นเหมือนกั๋นนะ ผีนี่นะ อ้อ โอ้ แล้วท่านอาจ๋ารย์ ท่านพระครูเอาหลักฐานอะหยังตี้ไหนมาอู้ ก็เปิ้นตึงมีลอ ภิกษุสวดอยู่ สวดปาฏิโมกข์อยู่ ถ้ามีกรณีเหล่านี้ก็หยุดสวดปาฏิโมกข์ก่อน อี้เนาะ กรณีอะหยังนึ่ง พระราชาเสด็จมา ราชภัยลอ พระราชาเสด็จมาก็หื้อหยุดสวดก่อน หยุดสวดปาฏิโมกข์ ไปรับ ไปต้อนรับพระราชา สอง มีภัยพิบัติ ภัยพิบัติก็บ่ว่าจะเป๋นวาตภัย อัคคีภัย อุทกภัย ไฟไหม้ น้ำท่วมกา ลมหลวงกา ก็หื้อหนีภัยเหียก่อน แล้วก็มาสวดต่อ เยียะ โจรภัยกา โจ๋รปล้นกา หยังกาหมู่นี้อะ แล้วแหมอันนึ่งเปิ้นมีลอ ผีเข้าภิกษุ ผีเข้าภิกษุ มีวิญญาณเข้าสิงภิกษุ ก็หื้อสงฆ์ไล่ สวดไล่ ไล่ผี แล้วก็มาสวดต่อเองเนาะ อันนี้นะ ญาติโยม อาตมาก็จะอธิบายหื้อโยมฟังว่า เวลาเฮาไปตานนอกวัดอย่างวันพูกอะ ถ้าฝนตกอย่างวันนี้อะ เฮาจะไปนั่งอย่างใด พระสงฆ์บางวัดก็บ่ใจ้หลาย บางทีมีตุ๊เจ้าต๋นเดียว ก็เดี๋ยวก็หกไปตางนอกวัด เดี๋ยวก็เข้าไปในวัด เตียวไปเตียวมาก็มันก็อิด ถ้าไปตานนอกวัดก็ต้องมาเก้าอี้ ต้องมาก๋างจ้อง ต้องเอาสาดมาปู แมงงน แถมมันสกปรก ของกิ๋นมันบ่น่ากิ๋นไปเสียแล้ว แมงงนต๋อมจงๆ เอาไปตำกับขี้ดิน เถิงเวลาเฮาจะเอาไปหื้อพระฉัน มันสาธารณสุข มันบ่ถูก มันบ่ถูกสาธารณสุขเนาะ มันบ่ถูกหลักอนามัย เนี่ย อันนี้ก็ก๋างจ้อง ฝนตกมา เนี่ย ญาติโยม แป๋งวัด ศาลากว้างๆ เก้าอี้ก็ได้นั่ง พรมก็ได้นั่ง ได้กราบได้ไหว้ ได้นั่งอย่างดี ก็ไปตานหั้นเนาะ เนาะ ของกิ๋นของตานเฮายกใส่เก๊าใส่หัว อย่า โอ้ กว่าเฮาจะดาตานได้ กว่าเฮาจะสละได้ ของตานบริสุทธิ์ ใจ๋เฮาตั้งใจ๋จะตานเต๋มตี้ เอาไปวางกับขี้ดินเหีย อย่า มันบ่เหมาะ อันนี้เฮาไปตานในวัดมันนั่งส่องหน้าพระเจ้าหั้น ใจ๋สงบดี แป๋งศาลาเสี้ยงบ่ฮู้กี่แสนกี่ล้าน เถิงเวลาจะตานเอาไปตานกับขี้ดินขี้ทราย เนาะ ญาติโยมเนาะ เอา จะเล่าเรื่องอันนี้หื้อเปรียบเทียบโยมนะ เปรียบเทียบหื้อโยม บ่ใจ้เป๋นข้อเท็จจริงอะหยังเก่า อาตมาก็บ่ได้ฮู้ได้หันหยังเก่า แต่ แต่ฟังเล่า แล้วก็เอามาอู้หื้อโยมฟังพิจารณาว่า อันนี้ต๋ามความเจื้อเนาะ ความเจื้อบ้านเมืองเฮานะ โยมพิจารณาเอาเนาะ ต๋ามความเจื้อคือว่า อย่างโยมอยู่ในบ้านโยม โยมก็มีคนฮักษา บ่าเดี่ยวนี้เปิ้นก็ใจ๊กล้องวงจรปิดเนาะ สอดส่องโจ๋รมาก้า หยังงามาก้าอะ แต่สิ่งตี้ยึดเหนี่ยวจิตใจ๋ของญาติโยมอยู่ในบ้าน เฮาก็ เวลาเฮาขึ้นบ้าน เฮาก็มีเจ้าตี้เนาะ มีศาลตายาย มีศาลพระภูมิ อะหยังก็แล้วแต่ อันนั้นแหละเป๋นสิ่งตี้ยึดเหนี่ยวว่า เฮาดูแลขอบเขตบ้านเฮา ก็บ้านหลังของใผของมัน อันนี้อู้เถิงนะ ก็เตวดาฮักษาบ้านอี้เต๊อะ อ้อ โยมบางท่านว่า ท่านพระครู จะมีวะเตวดา ก็มีอะ ตี้ไหนมีต้นไม้ ตี้นั้นก็มีรุกขเตวดา ตี้ไหนมีอากาศ ตี้นั้นก็มีเตวดา อากาศเทวดา เตวดาดิน เตวดาอากาศ เตวดาต้นไม้ และในบ้านจองหอเฮือนญาติโยมเปิ้นก็มีเนาะ แล้วในวัดเปิ้นก็มี เปิ้นก็มีเสื้อวัดเสื้อวา เตวดาอารักษ์ ในวัดในเขตวัดนั้นๆ เปิ้นฮักษาดูแล อาจจะเทียบหื้อโยมหันแหมอย่างนึ่งก็อย่างธนาคารเนี่ย ธนาคารเปิ้นก็มีเจ้าหน้าตี้ รปภ. ดูแลธนาคารนั้นๆ ใผตี้หมั่นไปธนาคารนี่ บ่ใจ้เป๋นผู้ต้องสงสัยหรอก เพราะว่าเป๋นลูกค้าประจ๋ำ บางทีบ่ต้องผ่อหยังนัก บ่ต้องตรวจหยังนัก แต่คนตี้เมินๆ ไหนไปเตื้อ ไปบ่ปอ ชอบทำตั๋วล็อกแล็กล็อกแล็ก ผิดสังเกต อันนี้ รปภ. เปิ้นต้อง สายต๋าต้องจ่อตี้คนนั้นละ เออ อันนี้มันจะมาลายใด ไปปอมาปิดปากปิดดัง ใส่หมวกกั๋นน็อกเตียวเข้ามา เห็นมันต่ำเถิงตั๋วเลย รปภ. ก็จะถาม มาหยังครับ มีธุระหยังหื้อ หื้อเก๋งๆ แหมหน้อย บางทีเปิ้นก็อาจจะไปกดบัตรหื้อเนี่ย มาเอาหยังครับ เปิ้นก็ต้องจ้องคนนั้นละ แต่ถ้าคนเฮาตี้ไปบ่อยๆ นี่ จ๋ำหน้าได้ ยิ้มแย้มแจ่มใส เหมือนเดียวกั๋น หมู่เฮาตี้เฮาเกยไปวัดไปวาหมั่นๆ เนาะ สิ่งศักดิ์สิทธิ์ เตวดาอารักษ์ เสื้อวัดเสื้อวา เปิ้นเกยแล้วเนาะ บ่ผิดสังเกต แต่คนตี้บ่ล่ำไปวัดไปวาหยังตี้ไหนอะ มันก็ต้องตรวจสอบกั๋นหน้อย จะเข้าวัดมาเอาหยัง อย่า มันต้องตรวจสอบกั๋นหน้อยก่ะ บ่ถ้าว่าเถิงคนต๋ายคนเป๋นเฮายังผ่อ อันนี้ก็เหมือนกั๋น เวลาจะกิ๋นจะตาน โอ้ จะไปอนุโมทนาตวยเปิ้น แป๋งหน้าหมองอยู่นอกวัดปู้นเนาะ มันก็ คนอื่นเปิ้นเตียวเข้าไป มันก็ เปิ้นเข้าไปเป๋นเส้นเป๋นสายอะ เนี่ย เปิ้นเข้าไป ญาติคนอื่นเนี่ย เปิ้นเข้าไปม่วนกั๋น ไปนั่งส่องหน้าพระเจ้าฮะ นั่งไหว้ตวยกั๋นหั้นนะ เนี่ย แต่คนตี้บ่ล่ำไปวัดมันก็จะน้อยใจ๋ เฮาจะมาน้อยใจ๋ตั๋วเก่า โอ้ เมื่อเป๋นคนเฮาบ่ได้มาวัด เฮาบ่ได้ทำความดีอะหยัง รปภ. ตรวจสอบละ มาเยียะหยัง เนี่ย น้อยใจ๋ละ เข้าวัดบ่ได้ แต่อู้เถิงตานนี่มันตานไปได้หมดอะ ญาติโยมเนาะ เออ ตานไปเต๊อะเนาะ จะว่าในวัด ถ้าโยมปอใจ๋จะตานนอกวัด ถ้ามันดีมันพร้อม ถ้ามันสบายใจ๋โยมก็ตานไป แต่อาตมาบ่ใค่สนับสนุน ใค่สนับสนุนหื้อไปตานในวัดเอา ญาติโยมตังหลายตานไป จะบ่ได้ก้า ท่านพระครู ได้บ่ได้ เฮาก็บ่มีสิทธิ์ฮู้สักคนนะ แล้วแต่ภพภูมิเปิ้น แล้วแต่กรรมวิบากของคนต๋าย ได้บ่ได้ อันนี้เฮาบ่ถ้าไปฮู้ละ บางทีโยมเองก็ใค่ฮู้ ท่านพระครู ก็ข้าเจ้าเขา ผมเขาตานไป ก็ใค่ฮู้ว่าเปิ้นได้บ่ได้ โอ้ มีก้าพระพุทธเจ้าเต้าอั้นน่ะ จะฮู้ว่าได้อยู่หรือบ่ได้ พระองค์ย้อนหลังไปเถิงว่าจาติก่อนเป๋นหยัง พระองค์ย้อนได้ อนาคตยังว่าไปได้ว่าอนาคตจะได้รับผล ได้รับผลอย่างใด แต่เฮาตังหลาย อาตมาเขา พระเจ้าพระสงฆ์ ครูบาอาจ๋ารย์นี่ เป๋นสมมุติสงฆ์ ว่าไปต๋ามตี้ฮ่ำเฮียนมาเนาะ ตี้ได้ฟังครูบาอาจ๋ารย์ ต้องเป๋นพระตี้เปิ้นสำเร็จธรรมปู้น เปิ้นเถิงจะฟันธงไปได้ แต่อาตมาเขาอู้ไปว่าได้ก้า เดี๋ยวก็อุตริธรรมะ ผิด บ่ถูกต้อง ผิดในวินัยของพระนะ ถ้าโยมถามอย่างอี้ มันได้ก่อท่านพระครู ก็สุ่มเสี่ยงเหมือนกั๋น ถ้าพระฟันธงไปว่าได้รับแน่นอน อุตริมนุสธรรม อวดคุณตี้ไม่มีในตน มันผิดวินัยพระ แต่ถามว่าบ่ได้ โยมก็น้อยใจ๋หันมา โอ้ อันนี้กับนี่ก็บ่ตานอะ ตานไปแล้วก็บ่ได้ อาตมาก็บอกหื้อโยมไปว่า ส่วนนึ่งมันก็เป๋นบุญของโยมเอง เพราะว่าก๋านตานนั้น เฮาได้ขจัดความตระหนี่ถี่เหนียวเนาะ แถมอย่างนึ่งเฮาก็ได้แสดงความกตัญญู แถมอย่างนึ่งเฮาก็ได้สงเคราะห์พระสงฆ์องค์เณรตี้เปิ้นอยู่วัดอยู่วา อันนี้ฝากญาติโยม เอ้า คงจะเปิดสายไปเลยกั๋นเนาะ วันนี้ตอบกำถามแบบฉบับบ้านๆ เนาะ โยมมีหยังจะถามมาก็ขอเจริญปอน 0998366322 อ้าว เป๋นว่าลวดไปเลย ตกหัวลวดอาบน้ำไปเลย โยมโทรมาก็ลวดอู้ไปเลย ถามกำถามก็ได้นะ 0998366322 เจริญปอน นมัสก๋านเจ้า ว่าจะได้ นมัสก๋านเจ้า ดังกาดแม่สาว ตานวันใดก็ตึงได้ วันละ วันพูกก็จะตานธรรมตวยแหมวะ ตานไปเลยเนาะ วัน เจ้า วันหยังก็ได้หมดอะ เออ เนาะ บุญมันตึงไปไหน ตึงอยู่หั้นเนาะ นั่นแน่นอน อัน ญาติปี้น้องเฮาก็ตึงได้ อย่างตึงวันนี้ก็ใส่บาตรตึงวัน ตึงวันนี้ก็ เถิงเปิ้นอยู่ก้าเนาะ เปิ้นป่อยมา เออ เฮาก็กึ๊ดว่าอย่างนั้น ดีแล้ว แน่นอน นี่ก็จะเตรียมตั๋ว จะไปสวด อันพระอุปคุตวัดแม่อายหลวงนะ วันเนี้ย อ๋อ เนี่ย วันนี้นะ เจ้า สวดสองคืน โอ้ วันตี้ 1 กับวันตี้ 2 เมื่อคืนน่ะ นี่แม่จันสมเนาะ เป๋นร้อย เจ้า แม่จันสม เจ้า โมทนา นมัสก๋านเจ้า ดีมีสุข เจริญปอน นมัสก๋านเจ้า อย่างโยมแม่ไปวังสีคำวันนั้นน่ะเนาะ คนบ่เกยหันนั้น พระครูอะน่ะ เออ เอามาถามว่าโตใด โตใดลูก เออ แม่ว่าโตน้อยๆ ตี้ขาวๆ ตี้หั้นน่ะ นั่งใส่แว่นต๋าหั้นเนาะ เออ เออ เปิ้นบ่เกยหันอย่างเนี้ยเนาะ เออ นั่นกะ เออ ใผหัน แม่ว่าแม่ไปเหียวัดเปิ้นมาหั้นเนาะ แม่ฮู้จัก โอ้ ตุ๊เจ้าโตใด โตใด อะ ไผเนี้ยเนาะ ใผลุกไหนมา เอี้ยเนาะ เออ เออ โตใด หลังจาก ถ้ามัน พ่อลงคำนะแม่นะ มันว่า โตนั้นกะบ่ใจ้ มันกลับวัดแล้ว แม่ก็ว่าเอี้ยเนาะ นะ อ๋อ จัก แต่แม่นี่ไปกูฮักกูเตี้ย เหมารถเขียวไปน่ะกะ โอ้ สไตล์ไม่อย่างนี้ สไตล์ วันพระครูนั่งอู้กันน่ะ พระครูธรรมนูญตี้แม่ว่าน่ะกะ เออ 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 แม่นี่จ๋ำเน่อ แม่จ๋ำหมด แม่ไปหมดอะ ตู้หยังแม่ก็ฮู้จัก เนาะ จะม่วนดีนะ ไปธรรมะอี้นะ เจ้า แม่หื้อกำลังใจ๋เน่อ เออ เจ้า ยินดี ต่อไป เจริญปอน ไหว้สาเจ้า แม่จรุน ตานวันไหนถ้าเฮาสะดวกนะเนาะต้านเนาะ นั่นกะ ได้หมด ได้หมดอะ มันกึ๊ดว่าอันว่าอี้หยัง เออ เจ้าว่า เออ สะดวก เอาสะดวก เฮาสะดวก สบายใจ๋ กึ๊ดได้เฮาก็เยียะเหียเจ้า เจ้า ถ้าว่าเสียงต้านเนี่ย วันนั้นเสียงทุ้มๆ นึกว่าบ่สบาย โอ้ วันนี้เสียงใสแล้ว เออ เออ เจ้า ปกติแล้ว เจ้า ปกติดี สบายดีเนาะ เจ้า โมทนาเน่อ สาธุเจ้า สาธุ เจริญปอน ไหว้สาต้านพระครู จากตี้ไหน จากแม่บัวผัก ต้นส้านนะคะ อ๋อ ต้นส้าน ต้นส้านแม่สูน แม่สูนเมืองฝาง เจ้า ฟังอยู่เน่อ ได้ยินชัด ชัดเจนเนาะ สบายดีนะ โอ้ สบายดี บ่เมื่อยบ่ไข้หยังอะแม่ แต่ว่ามันเนี่ยมาหาที่นี่เจ้าอีก โอ้ เป๋นหยังลูก แต่ว่าบ่ใค่หลับอะเนาะ เออ บ่ใค่หลับ หลับไปเลย บ่ใค่หลับก็หลับไปแล้ว อันเนี้ยก๋านเขาว่า ช่วยหื้อเดินเขาขายครัวในบ้านเนี่ย อ๋อ เมื่อยบ่ไข้หยังอะ โอ้ ต้านพระครูสบายดีเน่อ ต้านแข็งแรงนะพระครูเน่อ โอ้ ดีละ ดีละ ขอต้านพระครูสุขภาพแข็งแรงไป เออ ไม่หยัง อนุโมทนา เจ้า เน้อ พระอาจารย์เจ้า สาธุ สาธุ เจริญปอน เจริญปอน ติดแล้ว ไหว้สา ไหว้สาเจ้า ท่านพระครู จากตี้ไหน ก่อสร้างสันก๋ำแปงเจ้า อ๋อ แม่ไข่แก้วเจ้า เออ แม่ไข่แก้วบ่อสร้าง ตี้ไปหลงกั๋นนะกะ นั่นกะเนาะ ฟังตึงวัน เออ แต่มันบ่ตันเปิ้น ได้ยินถี่ก่อ เจ้า ฮะ ฟังเหมือนกั๋นน่ะ ตี 3 นะ เออ วันนี้ก็ฟังตั้งแต่อัน บ่าย บ่าย 3 ละ ได้ยินชัดดีเนาะ เจ้า ฟังชัดเจนดี อันน่าจะ 104 อะ เออ ดีละกะ ดีละกะ เจ้า ฟังไปวันพูกก็มาปะกั๋นแถม เจ้า อันฝนตกก่อเจ้าปู๊นน่ะ ตกช่วงมางายแหม แล้วก็ อ๋อ อัน บ่าเดี่ยวนี้ยังบ่ได้ตกเนาะ โอ้ บ่าเดี่ยวนี้นะ หยุดละ ตะกี้นี่หยุดละ อ๋อ ตกมางาย เดี๋ยวนี้หยุดแล้ว ฟังอัน ฟังเปิ้นถามเนาะ เออ ก็เป๋นตี้ใค่หัวจ้ะ นั่นกะ ก็ม่วนไปยังเนาะ อย่างใดก็มีจ้ะ มีสปะ อย่างใดก็มี มันตานไปแล้วเฮาสบายใจ๋ มันได้ บ่ได้ก็แล้วแต่เนาะ นั่น เฮาก็บ่ใจ้ฮู้อะเนาะ เออ ว่าได้บ่ได้ มีสิทธิ์ เฮาตานไปแล้ว เฮาสบายใจ๋ เฮาได้ก็ได้ บ่ได้ก็เป๋นตางเฮาเนี้ย อ่ะ ก็คิดอย่างเงี้ยเนาะ เออ นั่น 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 เออ ฟัง ฟังเปิ้นอู้ เป๋นตี้ใค่หัว เป๋นอย่างผู้อย่างอะ เป๋นคน เออ ละอย่างละอย่างเนาะ ก็ไปเป๋นอย่าง เป๋นอย่างไปกะเนาะ ก็ม่วนดีนะ ถ้าพระครูอ่ะ ถ้าจะโทรมาปิดวิทยุเหียเน่อ เออ มันบ่ได้ยิน ออกเอก ออกเอก แบบบ่ฮู้เรื่อง ก็มาปิดกั๋นเนาะ เออ ม่วนดี คนมีสปะ ฟัง หลากหลายดีเหรอ ฟังพระครูก็เป๋นตี้ใค่หัวเนาะ เออ เออ คนก็จะมาใจ๋ดีแต๊ หลากหลาย ลุ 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 เนี่ย เออ น่ะ ชอบตอนตี้ท่านพระครูว่า ลุละ เออ ลุละ ลุละ เออ ฟังอยู่นะเจ้า ม่วนอก เป๋น ม่วนใจ๋ ก๋ำลังใจ๋นะเจ้า ยินดีเน่อ อ้าว 0998366322 16 นาฬิกา 44 นาที ค้างแหมตึง 16 15 นาทีก่อนเนาะ ญาติโยม เอ้า โทรเข้ามา แม่แจ่มบ่ได้ยินเหรอวันนี้ กดตันก้า แม่แจ่ม เมืองน่านมีก่อ เมืองน่านกดตันก่อ เมืองน่าน เจริญปอน ไหว้สาเจ้าท่านพระครู จากตังใด อ๋อ โรงพยาบาลลานนาเจ้า บ้าน โรงพยาบาลลานนา เฮาจะว่า นมัสการธรรมะฐานะของวัดกราบไหว้สานั่นเนาะ เออ นั่นกะ เอาอย่างกะ นั่นเนาะ อาจารย์อย่างเงี้ย กราบไหว้สาเจ้านั่นเนาะ มันของ น่ะ แน่นอนดีนะ ไปหลงไปว่าจำทุกเจ้าแห่งโลก ได้ละ รู้ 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 เออ รู้ รู้ไปเลย เปิ้นก็ตึง พระสงฆ์องค์พระเจ้าเปิ้นตึงว่า ต๋อนมีศพมีหยังกระจ่างเด้อท่านพระครู เปิ้นตึงว่า อันเนี้ย ดวงวิญญาณเปิ้นตกทุกข์ได้ยากตี้ไหนมา มาขอกิ๋นของตานเน่อ เปิ้นตึงว่าอย่างนั้น เออ เฮาก็ห้ำคนเดียวก็เลย นั่นละครูเนาะ นั่นกะ มันจะไปตี้ไหน ก็คือพระสงฆ์องค์พระเจ้าเณรน่ะจ้ะ เออ ได้ฉันได้นั้น ซักสบู่ แม่นแล้ว อันอย่าง ผงซักผ้าอย่างมื้อนี้ เฮาก็ซื้อไปกะ ตุ๊เจ้าก็ได้ใจ๊เนาะ ก็อู้ ก็ยกผ่อตี้บ้านบ่ะ อันเฮา ป้อแม่เลี้ยงเฮามานะลูก เฮายังบ่เกยซื้อแป้งมาป้อแม่เฮา สักคำเดียวนะลูกครูเนาะ เออ แม่น เดี๋ยวแม่ซื้อแป้งมาจ้างมันเด้อ เอาไปตานเถอะ ป้อแม่เลี้ยงเฮามายังบ่ได้ เฮายังบ่ได้ซื้อแป้งมาเปิ้นกำเตี้ยอีกเนาะ นะ โยมแม่ก็จะไปตานมันผูกต๋อนได้ แต่ฟัง โอ้ ดีแล้ว โมทนา เจ้า เป็นกำลังใจเจ้า สาธุ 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 เออ เออ ดีแล้วเนาะ 0998366322 4 โมง 45 เจริญปอน รับสาย เจ้า อาจารย์ โทรจากตังใด อยู่อำเภอสันทรายเจ้า สันทราย โทรมาฟังอย่างเดียว เออ แต่ว่าวัดป่าหินมันบ่ค่อยชัด เราได้ดีเนาะเจ้า เดี๋ยวนี้ดีแล้วกา เจ้า ดีนะ มันบ่ค่อยชัดปานใดเจ้า บ้านหยัง ได้ยินดี มันก็แชร์อยู่บ้านแม่แต่เจ้า ตี้เกยไปตี้ สวดที่ ที่สวด อ๋อ สันทรายแม่แตงอีกเหรอ แม่เอายามาบ่สบายพระอาจารย์นะเจ้า อ๋อ เออ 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 เจ้า โอ้ ฟังกั๋นตลอดเนาะ ฟังตลอดเจ้า คนมันโทรนักเนาะเจ้า ก็เลยบ่โทร ก่ำลังจะโทร โทรมาพ่องกา ตลอด ได้จังหวะก็โทรมาเลย เจ้า จะได้ฮู้ อยากไปจากนั้นวัดเนี่ย สองสามวันนะอาจารย์เนาะ เออ เออ แม่น แม่น ฟังกั๋นไปตึงวันตึงวันเน่อ ฟังเจ้า เมื่อคืนก็ฟังนะเจ้า โอ้ ขอบคุณ วันพูกเมื่อคืนนี้มาฟังกั๋นเน่อ วันพูก 2 ทุ่มนะ 2 ทุ่มวันพูกก็ 104 ก็จะถ่ายทอดนะ 2 ทุ่มวันพูกนี่ เป๋นรายก๋านพิเศษ อ๋อ ถ้ามัน เออ ก็เอาสายต่อหื้อหน่อย มันดังโซ่ๆ เอาสายต่อหื้อหน่อย มันมีเสียงเลยนะ แล้วก็เขามาข้ามก็จะฟังที่ ได้ไปที่ในครัวนะเจ้า เจ้า มันจะได้ก็ซื้อใหม่ก็ได้นะ ของทานเองนะ อ๋อ ซื้อถ่านไว้ตุนละสองต้น สองต้น เออ ซื้อมันบ่ดีเนี่ย เออ มันซื้อเองมันต้อง 400 ก็แล้วบ่ซื้อแล้วมันบ่ดีนะ เฮาก็ฟังดีนะจ๊ะ ตี้ใจ๊ไฟนะจ๊ะ อ๋อ แม่เจ้าก็ฟังกั๋นอยู่เนาะ แม่เจ้าเนาะ เจ้า ฟัง ฟังเจ้า แม่เจ้าดี ดีแล้ว เจ้า เอามาเจ้าก็เปิดเน็ตเนาะ เออ เปิดนักก็ได้เนาะ ยินดีนักๆ อะเน่อ เจ้า ไหว้สาเจ้า พระอาจารย์เจ้า โมทนา ต่อไป เดี๋ยวเปิด เจริญปอน ติดแล้ว กราบนมัสการเจ้าพระอาจารย์ โทรจากตังใด แม่ครู แม่ครูปนัดดาเจ้า เออ ฟังพระอาจารย์ตั้งแต่เช้าแล้ว แม่ครู เดี๋ยวนี้อันอยู่ไหนนี่ อยู่เชียงใหม่แล้ว ปัจจุบันนี้มาบ้านแม่ แม่ลาตี้บ้านต้นเผิ้งอะเจ้า อ๋อ แล้ว บ้านน้อง อ๋อ ได้ยินอยู่เนาะ น้อง น้องก็สบายเจ้า มาอยู่ตวยน้อง แล้วก็ฟังพระอาจารย์นะเจ้า ปนัดดา แล้ว จะบอกพระอาจารย์ว่า วันฮือแม่จะไปตานข้าวพระอาจารย์ เอายา เออ ไปพระอาจารย์ตวย วันฮือวันตี้ 3 เนาะ จ้า จ้า วันฮือ จ้า เจ้า เวลา เวลา จ้า ต้องมาง่ายนะ แม่ตอนได้อยู่ เจ้า โอ้ จ้า โมทนา กราบนมัสการเจ้า แม่ฟังอยู่ ปนัดดา ศรีกรตา อ๋อ เปิ้นฟังตี้ 98 ตี้ห้วยตองสักนี่ เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู จากตังใด หนองมะขาวเจ้า โอ้ ติดต๋ามลำตวยกั๋นมาเลยเนาะ เจ้า อันได้ยินทีก่อแม่หลวง เจ้า ได้ยินสักที ช่วงนี้ได้ยินที 98.75 น่ะ เจ้า ก็เดี๋ยวรอแหมสัก 10 วันนี่จะแป๋งแหมอยู่ แป๋ง แป๋งกำน้อยกำน้อยอะก่ะ เจ้า แป๋งหื้อศรัทธาได้ยินได้ฟังชัดขึ้นกำน้อยกำน้อย เจ้า อย่างน้อยหื้อไปตึกเต๋มหมู่อันแม่ขานนี่ก็ดีแล้วนะ ครอบคลุมโดยรอบหมดอีกก็ดีใจ๋ละ เจ้า เออ ฟังกั๋นไป แต่ว่าบางวันก็เสียงก็หายๆ มันเป๋นบางวันน่ะ เจ้า มันเป๋นบางวัน เออ เป๋นบางวัน เพราะว่าอันคลื่นมันยังบ่คมชัดแต๊เตื้อ เจ้า เออ อย่าไปแป๋งดีๆ แหมกำอยู่เนาะ เจ้า โมทนา เจ้า กราบไหว้สาเจ้า แม่หลวงสายฝน หนองผ้าขาว เจริญปอน กราบนมัสการเจ้า โทรจากตังใด อำเภอแม่แจ่ม บ้านต่อเรือ โอ้ เจ้า อี้ก่า มาพ่องก่า โอ้ ตอนเหมือนพระอาจารย์ว่าจ้ะ โอ้ นึกว่าฟังกั๋นละก้าอี้ แม่แจ่มดักปิ้งเนี่ย โอ้ ต้องปัญหาตี้แม่นั้นอู้ใค่หัวกำเจ้า อะหยัง ใค่หัวเรื่องหยัง บางคน คนเฒ่ารุ่นแก่แล้วเจ้า เปิ้นก็บ่เข้าใจ๋เจ้า เปิ้นก็เลยถามนะ เจ้าก็อธิบายให้เปิ้นฟังว่า เออ ตานอย่างนั้นอย่างนั้น อย่างนั้นอย่างนั้นอย่างนั้นเนี่ย เออ นั่นกะ ใค่หัวตี้มันบ่ถูกนะเจ้า พอบ่ฮู้ก็ต้องถาม เออ ถามมาเต๊อะ ถามมาเต๊อะ มันเป๋นหยัง ไม่รู้ก็ถามนะ เดี๋ยวนี้ใค่หัวเปิ้นนะเจ้า ถามมาก็ดี เจ้า รักษาอาจารย์เด้อ เออ สาธุ ดีแล้วเนาะ เจริญปอน ไหว้สาเจ้า แม่ฟอง เออ แม่ฟองแจ้ห่มกะ เจ้า คนหนึ่งบ้านเนี่ย เนี่ยกิ๋นเนี่ยว่า เกียมดาครัวเนาะ เจ้า เจ้า ฝนตกก่อลำปาง โอ้ ตก ตก ตกจัด ผ้าห้อง ผ้าคัง ผ้าพา ฝนตก ฝนย้อย ตกอะไร ตกเมื่องายน่ะแม่ โอ้ นี่ตกพร้อมบ่ายโมง หนักขนาดนัก อ๋อ ไปเที่ยววัดมาก็มันอยากกิ๋นนี่ หมดตัว เออ ดีแล้วก่ะ ก๋ำลังใจ๋เน่อ โอ้ ยินดีนักๆ เน่อ แม่ฟอง อ๋อ ฟังตลอด แม่ฟอง แม่ฟอง แจ้ห่ม สาธุ เออ อยู่ดีมีสุขเน่อ อยู่ดีมีสุข อยู่ดีมีสุข เอาสายต่อไป 0998366322 เอา เขียนไว้เบอร์นี่นะ ญาติโยม เขียนไว้ก่อน บางทีเฮาบ่จ๋ำเนาะ เขียนไว้ เจริญปอน ติดแล้ว เจ้า กราบไหว้สาเจ้า โทรจากตางใด เจ้า ป่าแดงแม่อายเจ้า อ๋อ ป่าแดงกะ เจ้า ป่าแดง เฮาบ่ได้โทรมาเจ้า เออ หายไปตางใด โอ้ เฮาไปหาหมอ เออ แล้วใครตรงวันน่ะเจ้า เป๋นหยังแม่ ก็แม่จะได้ผ่าหัวเข่าวันตี้ 6 เนี่ยนะ แต่บ่ได้ไปตี้อันน้ำบ่อสาวานะ แต่ว่าเปิ้นผู้นั้นนี่เปิ้นจะไปกั๋นกู้คนละ จวนกั๋นจะหลายอะ เออ เป๋นหยัง แต่ขาดแม่นะกะ เป๋นหยังอะ เจ้า แม่จะเข้าไปนอนวันตี้ 4 แล้วเปิ้นจะผ่าวันตี้ 6 เออ ขอหื้อปันหื้อสุขภาพแข็งแรง บ่เป๋นหยังนักนะเน่อ เจ้า เออ เจ้า เออ เออ กราบขอบพระคุณเจ้า ฟังกันอยู่เจ้า โอ้ ฟังอยู่ ไปเวียง ไปหาหมอก็บ่ได้ฟังละ เออ มีก๋ำลังใจ๋เน่อ เจ้า หื้อก๋ำลังใจ๋ เจ้า หื้อก๋ำลังใจ๋ หื้อก๋ำลังใจ๋ เจ้า เจริญปอน สวัสดีเจ้า อ้าว สวัสดี เจ้า อยู่ตางใด หืม อยู่ฝาง เมืองฝางนี่บ้านหยัง เมืองฝาง อุ้ย บ้านสันตอ ตำบลต้นมือ สันตอต้นมือกะ เจ้า เออ อุ้ยอายุเต้าใด 70 อ๋อ 70 ป๋าย 70 บ่ดาย 70 บ่ดาย เออ ก๋ำลังจะย่างเข้ามาเนี่ย จื้อแม่หยัง แม่จา แม่จาหยัง จ๋ำได้เนี่ย จ๋ำได้ เออ ฟังตึงวันเนาะ แม่จาเนาะ ฟังตึงวันนะ แต่โทรมาบ่ได้ เออ วันนี้นี่จับแต่ เออ วันนี้โทรมาจับดี ฟังมานะ ได้เมินน่ะ แม่เจ้าก็ฟัง เออ แม่เจ้าก็ฟังเนาะ แม่คืนข้ามีข้างก็ฟัง เออ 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 ดีก่ะ เนี่ย แม่วันก็ฟัง วิทยุแม่เจ้าน่ะ เก่งมีเพลง เออ มีธรรมะอย่างเดียวเนาะ มีธรรมะอย่างเดียว ดีแล้ว ดีแล้ว บึดก็ฟังกั๋นแถม บึดเป๋นเณรลักษณ์เนาะ บึดนะ เจ้า เจ้า สามเณรลักษณ์ปัญโญนันท์ เนี่ย ใค่โทรถามอู้ไปเยอะนะ เออ บ่เป๋นหยังก่ะ อู้กั๋นมาเยียะก่ะ เนาะ ม่วนนะเนาะ เจ้า เออ มีความสุขก็ฟังกั๋นไป กึ๊ดหยังเนาะ กึ๊ดหยังเนาะ เฒ่าแล้ว เออ เออ กิ๋นตานไป ฟังธรรมะ ฟังเตสน์ ฟังธรรมไปเหีย อัน สุขอกสุขใจ๋ ถ้าวันใดเฮาบ่ว่างนี่ เฮาบ่เดินจงกรม เฮาบ่ออกก๋ำลังก๋าย ยิ่งเป๋นหยังเนาะ โอ้ ก็เอาสุขภาพเฮาว่าก่ะ ถ้าเฮาวันนี้บ่ปอ ร่างก๋ายบ่ปอเต้าใดก็บ่ทำเตื้อ ก็ทำวันพูกเอา ธุระนักไปหั้นไปนี่ มันอิดมันหิวก็เอา วันพูกก็เยียะอีกอะ ได้เป๋นหยัง แต่ว่าถาม ใค่ถามอัน หยัง ถามหยัง ว่าอันเนี่ย ลืมแหละ เออ เจ้าเฮ้ย ภาวนากับกรรมฐานนี่มันอย่างเดียวกั๋น ก่อ อ๋อ อันเดียวกั๋นนะก่ะ อันเดียวกั๋นนะ เออ อ๋อ เดียวกั๋นนะ ภาวนากรรมฐาน ศีลธรรมกรรมฐาน สมาธิภาวนาเนี่ย อันเดียวกั๋นนะก่ะ ใช่แล้วนะ เจ้าหมูเนาะ เจ้าหมูเนี่ยสักเดียว เอาเจ้าหมูเดียวบ่มบ่ดีอะ โอ้ ทำเหียก่า เฒ่าแล้ว เฒ่าแก่แล้ว หืม จุดเดียวสะดวก เออ นั่น เดินจงกรม เบาเนื้อเบาตั๋ว เบาตั๋วดี นาน ถ้าวันกิ๋นเฮาบ่กิ๋นอันนะ เฮาบ่กิ๋นจิ๊นกิ๋นป๋าอะ ได้บ่ ก็ซ้ำดีก็ได้ก่ะ บ่เป๋นหยัง ก็ซ้ำดีก่ะ เน่อ เจ้านะ ก็กิ๋นได้เป๋นปี๋ละ อ๋อ ดีแล้ว ดีแล้ว อนุโมทนา